มื่อศีลเสมอกันมาเจอกัน มันสิเกิดหยังขึ้น แม่เฒ่ากับลูกเขยเท่านั้นแหล้ว ลูกสาวได้ผัวมานี่ 5-6 เดือน บ่เคยพามาหาแม่เลยแม้แต่ครั้งเดียว แม่ยายเองก็อยู่เป็นโสดมานับเป็น 5 ปี แต่ว่าโสดก็คือบ่โสด เพิ่นสิเป็นคนที่แบบว่า บ่อยู่เงียบอยู่เหงาผู้เดียวหรอก ก็สิออกจากบ้านไปหาความสุขนอกบ้านบ่อยๆ ลูกเขยนี่ก็สิเป็นคนที่แบบเจ้าชู้แบบลึกๆ นิ่มๆ เบิ่งท่าทีวางตัวดีๆ แต่ว่า โอ้ เห็นผู้หญิงนี่แม่นบ่ได้ เข้ากันเลย แม่ยายก็เป็นลักษณะเดียวกัน ลูกสาวพามาแนะนำให้รู้จัก แนะนำทำความรู้จักกันแล้ว ก็มีการปาร์ตี้เกิดขึ้นในบ้าน นานๆ ลูกสิได้มาหาเทื่อหนึ่ง ฉลอง ตั้งแต่ฮู้ว่ามีลูกเขยก็บ่เคยได้เจอหน้า ก็เป็นตื่นเต้น ก็เป็นดีใจ ลูกเขยก็หล่อ หล่อ ถูกใจหลาย ป๊าด ส่ำมาถูกใจแม่แท้ จนได้หลุดปากออกไปว่า อุ๊ย ถูกใจแม่คัก จั่งใดคือหาได้ถูกใจแม่คักแท้ แม่ก็เว้าแบบนี้ ลูกสาวก็บ่ได้ระแวงใจ บ่ได้คิดอิหยังเด้ ก็คิดว่า เออ เพิ่นปลื้ม เพิ่นได้ลูกเขยใหม่ เพิ่นก็สิดีใจอิหยังประมาณนี้เนาะ ลูกสาวก็คิดไปจั่งซี้ บ่ได้คิดเลิก แต่ว่าคนที่คิดลึกคิดหลายนี่ก็คือสองคน ก็คือแม่ยายกับลูกเขย ศีลเสมอกัน เจอหน้ากันปุ๊บก็พอรู้แล้วว่าอีกฝ่ายหนึ่งคิดจั่งใด มีการฉลองกันในมื้อที่ลูกมาบ้าน เป็นธรรมดาการฉลองมันก็ต้องมีดื่มมีหยังแม่นบ่ ปาร์ตี้ ส่วนลูกสาวก็คออ่อน คออ่อนก็คือว่าย่างผ่านกันไปผ่านกันมาระหว่างแม่เฒ่ากับลูกเขยเนาะ ก็มีการเดินชนกันบ้าง บ่ว่าสิเป็นการแกล้งชนหรือว่าจงใจ เพื่อสะกิดต่อมความรู้สึก ว่าง่ายๆ ซะ เมื่อมันจุดติดแล้วจั่งซี้ เมื่อความรู้สึกมันจุดติดแล้ว สื่อสารถึงกันได้เข้าใจแล้วจั่งซี้ ทุกอย่างก็เริ่มเชื่อมต่อกันอย่างง่ายดาย ลูกสาวนี่คออ่อนก็หลับไป แขกเหรื่อที่มาร่วมยินดีแล้วก็มาทำความรู้จักญาติพี่น้องหลายๆ คนจั่งซี้ ก็แยกย้ายกันกลับ เหลือในบ้านคือแม่ยาย ลูกเขย ลูกสาว สามคน แขกเหรื่อกลับไปแล้ว ผู้หลับก็หลับไป ผู้บ่หลับก็ทำหน้าที่เจ้าของไป สานสัมพันธ์กันได้อย่างรวดเร็ว เพราะว่าสิบ่อยู่หลายมื้อ ลูกสาวบอกว่าสิมาสัก 3 มื้อดอกก็กลับ หยุดงานบ่หลายมื้อ เพิ่นว่า ลูกสาวหลับไป แม่เฒ่ากับลูกเขยก็เดินตามหลังกันเข้าไปในห้อง ไปสานสัมพันธ์กันต่อ คำว่าศีลเสมอกันเนาะ ต่างคนต่างแบบว่า จั่งใดล่ะ เขาเอิ้น ต่างคนต่างไว เชื่อมต่อได้ง่าย ก็เกิดเหตุการณ์ที่บ่คาดคิดขึ้นในบ้าน เจอกันแค่วันแรก แต่ว่าปุ๊บปั๊บฉับไวเสียเหลือเกิน ลูกเขยก็บ่ธรรมดา แม่เฒ่าก็ โอ้ สุดยอด สานสัมพันธ์กันอย่างลึกซึ้งแล้วเรียบร้อย ยิ้มเปยเปย ผู้เป็นแม่เฒ่า โอ้ ลูกเขยก็ ลูกสาวข้อยคือหาผัวดีๆ แท้ มาอิจฉาแท้น้อ หามาตั้งนมตั้งนาน อยู่ผู้เดียวมา 5 ปี ยังบ่ทันพ้อคนถูกใจขนาดนี้ เพิ่นว่า พอลูกสาวส่างเมาแล้วตื่น ก็เห็นทุกอย่างมันปกติดี ก็บ่ได้คิดอิหยังมากมาย แต่ว่าขณะที่ลุกขึ้นมาก็มาเจอจังหวะที่แม่นี่เฮ็ดกับข้าวอยู่ ผัวก็ไปซ่อย ทำหน้าที่ที่ดี มาบ้านแม่ ไปนั่งอยู่ซื่อๆ เบิ่งซื่อๆ มันก็บ่ได้ ไปเฮ็ดกับข้าวซ่อย หยิบนั่นจับนี่ หยอกล้อพูดคุยกัน สนิทสนมเป็นอย่างดี แบบว่าแค่เจอกัน แค่เจอกันแค่บ่นานจั่งซี้ แต่ว่าความสัมพันธ์ ความสนิทสนมนี่ คือจั่งเจอ รู้จักกันมาเป็นปีๆ แล้ว ลูกสาวเห็นแล้วก็ เออ ก็ดีนะ เออ มันบ่ต้องกดดัน สนิทสนมกันแล้วแบบนี้ก็ดีแล้วล่ะ เออ ก็แล้วๆ ไป ในวันนั้น แล้วๆ ไป สิเฮ็ดจั่งใดล่ะ คือว่าคนมันชอบๆ คือกัน มักคือกันจั่งซี้เนาะ เออ คนมักม่วน มักม่วน มักเปลี่ยนคู่นอน แล้วก็มักแบบว่า มักการตื่นเต้น พอตกกลางคืน ตกกลางคืนมานี่ เมียหลับจั่งซี้ เมียหลับก็ลักลอยออกมา ลูกเขยก็ลักลอยออกมาหาแม่เฒ่าในห้อง ความสัมพันธ์ครั้งที่หนึ่งมันก็ต้องมีครั้งที่สองเนาะ ได้กินแล้วแฮ่งยาม เพิ่นว่า ผู้เฒ่าว่า เพิ่นได้กินแล้วแฮ่งยาม ติดใจแล้ว ลอยออกมา เออ ในเวลา 3 มื้อที่สิอยู่ 2 คืนกับ 3 มื้อละไป เพราะว่ามื้อที่สามก็ต้องกลับจั่งซี้เนาะ คือว่าสิเฮ็ดจั่งใดแล้ว แม่นบ่ล่ะ มาเจอคนถูกใจนี่สิ ก็พยายามเก็บเกี่ยวความสุขในช่วงเวลาจ่อๆ นี่ให้มันได้หลายที่สุดหั้นนะ ลักษณะว่า เพราะว่านานๆ สิได้มาเจอเด้บาดนี้ เออ นี่ก็เป็นครั้งแรก ขนาดครั้งแรกเนาะ แล้วเมียก็บ่ฮู้เรื่องฮู้ราวหยัง นอกจากยังเพลีย เพราะว่าจากการดื่มมาจั่งซี้ คออ่อน เออ ก็ผ่านไปด้วยดี ผ่านไปด้วยดี บาดนี้ คืนสุดท้าย คืนสุดท้ายนี่ก็คือว่า ก็มีการดื่มเหมือนเดิม โดยการที่ว่าเพื่อนลูกสาวนี่มา โอ้ย ตั้งโดนตั้งนานเพิ่งกลับมาบ้านเนาะ เพื่อนมาก็นานๆ มาเจอกันเนาะ เพื่อนก็มาฉลองอีก โอกาสที่จะแบบว่าจะได้สานสัมพันธ์กับแม่เฒ่านี่ก็รู้สึกว่าค่อนข้างที่จะเยอะ เมียดื่มปุ๊บก็คออ่อนเนาะ คอพับไป แต่ว่าเพื่อนมาหาจั่งซี้ ก็ดื่มแบบว่าดื่มไปดื่มมาแล้วมันก็คอพับตั้งแต่ตอนบ่ายจั่งซี้เนาะ ก็หลับไป เออ เพื่อนว่า เออ เห็นหลับแล้ว เออ กลับดีกว่า กลับ สองคนแม่เฒ่ากับลูกเขยนี่ก็เก็บเกี่ยวความสุขที่ และในช่วงเวลาที่แบบว่า คือจังหวะมันเป็นใจนะ เออ เสพสมอย่างเต็มที่ แต่ก็บ่คิดว่าเมียน่ะจะตื่นเร็ว เป็นยามแลงเนาะ เป็นยามแลง แล้วคือเมียน่ะก็บังเอิญตื่นเร็วซะ เออ ตื่นขึ้นมา ก็ได้ยินเสียงผู้ชายกับผู้หญิงนี่คุยกันในห้องแม่ แนมหาผัวก็บ่เห็น เอ้า เพื่อนก็กลับตอนใดวะ เพื่อนกลับก็บ่บอก ลุกขึ้นมาบ่รู้อีโหน่อีเหน่หยัง แต่ได้ยินแต่เสียงเขาเว้ากัน เอียงหูฟัง เอ๊ะ แม่เอาไผมาเว้าอยู่ในห้อง แล้วผัวเฮาหายไปไสวะ ส่องหั้นส่องนี่ คิดว่านอนอยู่นอกบ่ คิดว่าอยู่ห้องครัวก็บ่เห็น หาเบิ่งแล้ว ก็เลยข้องใจแฮง ข้องใจแฮงก็เลยผลักประตูแม่น่ะเข้าไป คล้ายๆ คือจั่งปิดแล้วไปบ่สนิท ไปก็ไปเห็นว่าผัวกับแม่นี่อยู่นำกันในห้องบนเตียง เออ ต่างคนต่างบ่ได้ แบบว่าแต่งตัวบ่เหมาะสม เมียเห็น โอ้ย ใจสลาย บ่คิดบ่ฝันว่าผัวเนาะ ก็อยู่กันบ่ทันโดน ความฮักความแพงมันก็ยังหลายแม่นบ่ พอไปเห็นจั่งซี้แล้ว รับบ่ได้ บ้านแทบจะแตก บ่รอให้ถึงเวลากำหนดที่จะกลับ บ่รอแล้ว อยู่บ่ได้ เออ ผิดอาละวาด ตัดขาดความสัมพันธ์แม่ลูกสายเลือด แม่แย่งผัวลูก มันเป็นไปบ่ได้ อยู่นำกันบ่ได้ รับบ่ได้ คือลูกน่ะทำงานส่งเงินมาให้แม่กินทุกเดือน เออ คือเว้าง่ายๆ ว่าเขาก็ซัพพอร์ตเบิ่งแยงเจ้าของผู้เป็นแม่จั่งซี้ พอมาเป็นแบบนี้เนาะ ก็ตัดขาดความสัมพันธ์แม่ลูก บ่ขอยุ่งเกี่ยว เออ ลากคอผัวกลับ บ่อยู่ แต่ว่าก็บ่ยอมถิ่มผัวเด้ ก็บ่ยอมถิ่มผัว ก็บอกแต่ว่ามันเป็นนำแม่แหละ เออ ฮู้อยู่ว่าประวัติของแม่เจ้าของก็บ่ได้ดีดอก เออ บ่ได้ดี บ่ได้เป็นคนจั่งใดอะ เรียบร้อย เออ ก็ฮู้อยู่ว่าเพิ่นนิสัยใจคอเป็นแบบใด แต่บ่คิดว่าสิมาแบบว่าจวดกับผัวเจ้าของจั่งซี้นะ เออ คนอื่นก็ยังว่าคนอื่น แต่มันคนในบ้านแม่นบ่ มันต้องควรจะเว้น มันควรสิเว้นบ่ มันควรสิปล่อยบ่ เออ คนเดียว มันน่าเกลียด ลูกสาวก็ตัดความเป็น แม่ลูก ลากคอผัวกลับ นับตั้งแต่มื้อนี้เป็นต้นไป สิบ่มาเหยียบบ้านหลังนี้อีกต่อไป พู้นแหล้ว เครียดหลาย เครียดว่าแม่นี่แย่งผัว แล้วบัดทีนี้ แม่เนาะ ลูกสาวผู้เดียวเด้ ทำงานส่งเงินให้กินทุกเดือน บัดนี้หลังจากที่มีปัญหานี้มา เขาก็บ่ส่งเงินให้กิน บ่มีไผดูแล อ้าว บาดนี้ผัวก็บ่มี บาดนี้สิไปเลาะไปหลิ้น ไปเปย์หนุ่มคือแต่กี้ พอมีคนส่งเงินให้เนาะ มันบ่ได้ บ่ได้แล้ว บาดนี้อยู่ยาก ชีวิตลำบาก บาดนี้ หาไอ้เงินสิใช้ก็บ่มี จะต้องระหกระเหินออกจากบ้านไปหาทำงาน หาเลี้ยงปากเจ้าของ เลี้ยงท้องเจ้าของ เฒ่าก็เฒ่า โอ้ย คนก็ว่า นั่นแหล้ว มันบ่มักดี ผู้ชายบ่อึดอยู่โลกใบนี้ มึงก็บ่กิน มึงก็กินบ่เลือก เพิ่งสิเห็นกันนะ กับลูกเขยเนี่ย มึงก็บ่เว้น เขาก็ว่า เขาซ้ำเติมเนาะ นี่แหล้ว เพิ่นว่า คือว่านั่นล่ะเนาะ คนเฮาเนี่ย บทจะดีก็บ่ทำตัวดีจั่งซี้นะ ก็เลยได้ตกเป็นชีวิตแบบตกกำลำบากจั่งซี้เนาะ ก็ไปหากินเอง ลูกเขาก็บ่ส่ง เพราะว่าเขาเครียดจั่งซี้แหม ยามใดแล้วสิเซาเครียด ก็บ่ได้ คือว่าล่ะ ไปยาดผัวลูกเนาะ บ่ยาดก็คือยาด ก็แม่นอยู่ว่าช่วงเวลาอยู่มาเจอกันแป๊บเดียว น้อยๆก็หนีจากกันแล้วจั่งซี้นะ ขอซิมเบิ่งแหน่บ่ได้ติ ก็สิคิดเนาะ ฝ่ายผู้แม่ก็สิว่า ซิมเบิ่งแหน่ก็สิบ่ได้บ่ ของดีเป็นตาแซ่บจั่งซี้ ก็สิว่าไป เรื่องราวแม่เฒ่ากับลูกเขยมันมีมานาน ค่อนข้างที่สิหลายแหน่จักหน่อยเด้ พี่น้อง มันได้จบลงแล้วเด้อ ขอบคุณทุกการรับชม ดูว่าผู้สิมีเรื่องหยังมาเล่าให้ฟังอีก พี่น้องจ๋า ฝากกดไลค์ คอมเมนต์ให้เป็นกำลังใจเด้อพี่น้องเด้อ เจอกันคลิปหน้าจ้ะ ไปก่อนเด้อ สวัสดีค่ะ